Χῶς δ᾽ ἐστιν ὁ ὅπιν ἀφοίκητο συναγαγὼν τοὺς Μακεδόνας, προείπεν ὅτι τοὺς ὑπογέρους ἐπ᾽ ἐρώσεως τοῦ σώματος ἀκρίους ἐς τὰ πολέμια ὄντας, παραλύει μὲν τε στρατιάς, ἀποπέμπει δέ ἐς τὰς φαίτερα ἔθη, ἐπιδώσει δέ, ὡς αὐτούς τες δηλωτότερους ποιήσει τοῖς οἴκοις, καὶ τοὺς ἄλλους Μακεδόνας ἐξορμήσει ἐς τὸ ἐθέλειν τῶν αὐτῶν κινδύνων τε καὶ πόνων μετέχειν. Ἀλέξανδρος μὲν ὡς χαριούμενος δῆθεν τοῖς Μακεδόσιν ταῦτα ἔλεγεν. Οἶδε, ὡς ὑπερορώμενοί τε ἤδη πρὸς Ἀλεξάνδρου καὶ ἀκρίοι πάντει ἐς τὰ πολέμια νομιζόμενοι, οὐκ ἀλόγως αὖ τοὶ λόγοι ἐκθέσθησαν τοὶ πρὸς Ἀλεξάνδρου λεκτέντι. Κατὰ τὴν στρατιὰν ταύτην πᾶσαν πολλοῖς καὶ ἄλλοις ἀκθεσθέντες, ὅτι πολλάκις ἤδη λύπῃ αὐτοὺς ἐτεσθήσῃ Περσικὴ εἰς τοῦτο φέρουσα, καὶ τῶν ἐπιγόνων τῶν βαρβάρων ἐς τὰ μακεδονικὰ ἔθη κοσμήσις καὶ ἀνάμιξις τῶν ἀλλοφύλων ἱππέων ἐς τὰς τῶν ἑτέρων τάξεις. Οὐκ οὖν Σιγέοι ἔχοντες ἐκαρτέρησαν, ἀλλὰ πάντας γὰρ ἀπαλλὰ τὴν στρατιὰς ἐκέλευον. Αὐτὸν δὲ μετὰ τοῦ πατρὸς στρατεύεσθαι, τὸν Ἄμμονα δὲ τοὶ λόγοι ἐπικερτομοῦντες. Ταῦτα ἀκούσας Ἀλέξανδρος, ἦν γὰρ δὲ ὀξυτερός τεν τοὶ τότε, καὶ ἀπὸ τῆς βαρβαρικῆς θεραπείας οὐκέτι ὡς πάλαι ἐπιεκεῖς ἐς τοὺς Μακεδόνας. Καταπαιδήσας οὖν τοῖς ἀμφ᾽ αὐτῶν ἡγεμόσιν ἀπὸ τοῦ βήματος ξύλλαβειν τοὺς ἐπιφανεστάτους τῶν ταραξάντων τὸ πλῆθος κελεῦι, αὐτὸς δὲ ἱχηρὶ ἐπιδεικνύων τοῖς ὑπασπισταῖς οὖς τινας χρήσιν λαμβάνειν. Καὶ ἐγένοντο οὗτοι ἐς 3000. Τούτους μὲν δὲ ἀπάγειν κελεῦι τὴν ἐπὶ θανάτοι. Ὡς δὲ κατεσιώπησαν οἱ ἄλλοι ἐκπλαγέντες, ἀναβὰς αὔθης ἐπὶ τὸ βῆμα ἔλεξεν ὤδε. Οὐκ ὑπὲρ τοῦ καταπαῦσαι ὑμῶν, ὦ Μακεδόνες, τὴν οἴκαδε ὁρμὴν λεκθήσεταί μοι ὅδ᾽ ὁ λόγος. Ἔξεστι γὰρ ὑμῖν ἀπιέναι ὅποι βούλεσθε ἐμοῦ γેφαινεκα. Ἀλλὰ ὡς γνῶναι ὑμᾶς πρὸς ὁποίους τινας ἡμᾶς ὄντας, ὁποίοι τινας αὐτοὶ γενόμενοι ἀπαλλάσσεσθε. Καὶ πρωτάγε ἀπὸ Φιλίππου τοῦ πατρός, ἥπερ καὶ εἶκος, τοῦ λόγου ἄρξομαι. Φίλιππος γὰρ παραλαβὼν ὑμᾶς πλανήτας καὶ ἀπόρους, ἐνδ᾽ ὑπθέραις τοὺς πολλοὺς νέμοντας ἀνὰ τὰ ὄρη πρόβατα ὀλίγα, καὶ ὑπὲρ τούτων κακῶς μαχομένους ἱλλυριοῖς καὶ Τριβαλλοῖς καὶ τοῖς ὁμόροις θραιξίν, χλαμύδας μὲν ὑμῖν ἀντὶ τῶν διφθερῶν φορεῖν ἔδωκεν, κατήγαγε δ᾽ ἐκ τῶν ὀρῶν ἐς τὰ πεδία, ἀξιομάχους καταστήσας τοῖς πρὸς χώροις τῶν βαρβάρων, ὡς μὴ χωρίον ἔτι ὀχρώτητι πιστεύοντας μᾶλλοναί τε οἰκίαι ἀρετὴς σῴζεσθαι, πόλεών τε οἰκήτορας ἀπέφθηνε, καὶ νόμοις καὶ ἔθεσι χρηστοῖς ἐκόσμησεν. Αὐτὸν δ᾽ ἐκείνων τῶν βαρβάρων, ὑφών πρόσθεν ἤγεσθε καὶ ἐφέρεσθε αὐτοί τε καὶ τὰ ὑμέτερα, ἡγεμόνας κατέστησεν ἐκ δούλων καὶ ὑπηκόων, καὶ τῆς Θράκης τὰ πολλά τῇ Μακεδονίᾳ προσέθηκεν, καὶ τῶν ἐπὶ θαλάττῃ χωρίων τὰ ἐπικαιρότατα καταλαβόμενος, τὴν ἐμπορίαν τῇ χώρᾳ ἀνεπέτασε, καὶ τῶν μετάλλων τὴν ἐργασίαν ἀδεὶ παρέσχε. Θεσσαλῶν δ᾽ ἄρχοντας, οὖς πάλαι ἐπ᾽ ἐθνίκῃ τε τοὶ δεῖ ἀπέφθηνε, καὶ τὸ Φωκίων ἔθνος ταπεινώσας, τίν ἐστιν Ἑλλάδα πάροδον, πλατείαν καὶ εὔπορον ἀντισθενῆς τε καὶ ἀπόρου ὑμῖν ἐποίησεν. Ἀθηναίους τε καὶ Θηβαίους ἐφεδρεύοντας ἀεὶ τῇ Μακεδονίᾳ, ἐστωσὸν δὲ ἐταπείνωσεν, ἤδη ταῦτα γὲ καὶ ἡμῶν αὐτοὶ ξυμφωνοῦντον, ὡς ἀντὶ τοῦ φόρους τελεῖν Ἀθηναίοις καὶ ὑπακούειν Θηβαίων, ὑπαρχὴμὼν ἐν τῷ ἡμέρᾳ ἐκείνους τὴν ἀσφάλειάν σ' πορίζεσθαι. Εἰς Πελοπόννησον δὲ παρελθὼν τὰ ἐκεῖ αὖ ἐκόσμει σε, καὶ ἡγεμὼν αὐτοκράτορ σουμ πάσης τῆς ἄλλης Ἑλλάδος ἀποδείχθης, τοῖς ἐπὶ τῶν πέρσιν στρατιὰς οὐχ ἑαυτοὶ μᾶλλον τι τὴν δόξαν τήνδε ἢ τοὶ κοινοὶ τῶν Μακεδόνων προσέθηκεν. Ταῦτα μὲν τὰ ἐκ τοῦ πατρὸς τοῦ ἐμοῦ ἐς ὑμᾶς ὑπεργμένα, ὡς μὲν αὐτὰ ἐπ᾽ ἑαυτὸν σκέψασθαι μεγάλα, μικρὰ δὲ ὅσγεδι πρὸς τὰ ἡμέτερα ξυμβαλεῖν. Ὡς παραλαβὼν παρὰ τοῦ πατρός, χρυσᾶ μὲν καὶ ἀργυρᾶ ἐκπώματα ὀλίγα, τάλαντα δὲ οὐδὲ ἑξήκοντα ἐν τοῖς θησαυροῖς, χρεῶν δὲ ὀφειλόμενα ὑπὸ Φιλίππου εἰς 500 τάλαντα, δανεισάμενος ἐπὶ τούτοις αὐτὸς ἄλλα 800, ὁρμηθεὶς ἐκ τῆς χώρας, τίς γε οὐδὲ ὑμᾶς αὐτοὺς δοσκούσης καλῶς, εὐθὺς μὲν τοῦ Ἑλλησπόντου ὑμῖν τὸν πόρον, θαλασσοκρατούντων ἐν τοῖ τότε Περσῶν, ἀνεπέτασα, κρατήσας δέ τε ἵπποι τοῦ σατράπας τοῦ Δαρίου, τήν τε Ἰωνίαν πᾶσαν τῇ ὑμετέρᾳ ἀρχῇ προσέθηκα, καὶ τὴν Αἰωλίδα πᾶσαν καὶ φρύγας ἀμφοτέρους καὶ λուδοὺς καὶ μῆλι τῶν χείλων πολιορκίαι. Τὰ δ᾽ ἄλλα πάντα ἑκόντα προσχωρήσαντα λαβὼν ὑμῖν καρπούσθαι ἔδωκα, καὶ τὰ ἐξ Αἰγύπτου καὶ Κυρήνης ἀγαθά, ὅσα ἀμαχὴ ἐκτησάμην, ὑμῖν ἔρχεται, ἡ τε κοίλη Σουρία καὶ ἡ Παλαιστίνη καὶ ἡ μέση τῶν ποταμῶν ὑμέτερον κτῆμά εἰσι, καὶ Βαβυλὼν καὶ Βάκτρα καὶ Σοῦσα ὑμέτερα, καὶ ὁ λουδῶν πλοῦτος καὶ ὁ Περσῶν θησαυροὶ καὶ τὰ Ἰνδῶν ἀγαθά καὶ ἡ ἔξω θάλασσα ὑμέτερα. Ὑμεῖς σατράπαι, ὑμεῖς στρατηγοὶ, ὑμεῖς ταξιάρχαι. Ὡς ἔμοι γε αὐτοί, τί περίεστιν ἀπὸ τούτων τῶν πόνων, ὅτι μὴ αὕτη ἡ πορφύρα καὶ τὸ διάδημα τοῦτο; Κέκτημαι δὲ ἤδη αἰ οὐδέν, οὐδ᾽ ἔχει τίς ἀποδείξαι θησαυροὺς ἐμοὺς, ὅτι μὴ ταῦτα ὑμέτερα κτήματα, ἢ ὅσα ἕνεκα ὑμῶν φυλάττεται. Ἐπεὶ οὐδ᾽ ἔστιν ἰδίαιμοι ἐς ὅτι φυλάξω αὐτούς. Σιτουμένοι τε ταῦτα ὑμῖν σιτία, καὶ ὕπνον τὸν αὐτὸν χαιρουμένοι. Καίτοι οὐδὲ σιτία ἐμοι δοκῶ ταῦτα τοῖς τριφῶσιν ὑμῶν σιτήσθαι. Προαγρυπνῶν δὲ ὑμῶν οἶδα, ὡς καθ᾽ ἐβδὴν ἔχετε ὑμεῖς. Ἀλλὰ ταῦτα γὰρ ὑμῶν πονούντων καὶ ταλαιπωρουμένων ἐκτησάμην, αὐτὸς ἀπόνος καὶ ἀταλαιπόρος ἐξηγούμενος. Καὶ τίς ὑμῶν ἦ πονήσας οἶδεν ἐμοῦ μᾶλλον; Ἐγὼ ὑπὲρ ἐκείνου. Ἄγεδι καὶ ὅτοι τραύματα ὑμῶν ἐστι, γυμνώσας αὐτὰ ἐπιδείξατο, καὶ ἐγὼ τὰ ἐμὰ ἐπιδείξω ἐν μέρει. Ὡς ἔμοι γε οὐκ ἔστιν ὅτι τοῦ σώματος, τῶν γε δὲ ἔμπροσθεν μερῶν, ἄτρωτον ὑπολέλειπται, οὐδὲ ὅπλον τι ἐστιν ἢ χειρὸς ἢ τῶν ἀφιημένων, οὐ γε οὐκ ἴχνην ἐμαυτοὶ φέρω. Ἀλλὰ καὶ ξύφη χειρὸς τέτρωμαι, καὶ τετόξευμαι ἤδη, καὶ ἀπὸ μηχανῆς βέβλημαι, καὶ λίθοις πολλαχὶ καὶ ξύλοις παιόμενος, ὑπὲρ ὑμῶν καὶ τῆς ὑμετέρας δόξης καὶ τοῦ ὑμετέρου πλούτου, νικώντας ὑμᾶς ἄγω, διὰ πάσης γῆς καὶ θαλάσσης, καὶ πάντων ποταμῶν καὶ ὁρῶν καὶ πεδίων πάντων. Γάμμους τε ὑμῖν τοὺς αὐτοὺς κεγάμμηκα, καὶ πολλῶν ὑμῶν οἱ παῖδες συγγενεῖς ἔσονται τοῖς παισὶ τοῖς ἐμοῖς. Ἔτι δέ, οἱ χρέα ἦν, οὐ πολυπραγμονήσας ἐφ᾽ ὅτοι ἐγένετο, τοσαῦτα μὲν μισθοφορούντων, τοσαῦτα δὲ ἁρπαζόντων, ὀπότε ἐκ πολιορκίας ἁρπαγὴ γιγνοίτω, διαλέλουμαι ταῦτα. Στεφανοί τε χρυσοὶ τοῖς πλήστοις ὑμῶν εἰσι, μνημεῖα τῆς δ᾽ ἀρετῆς τῆς ὑμετέρας καὶ τῆς ἐξ ἐμοῦ τιμῆς ἀθάνατα. Ὅστις δὲ δὴ καὶ ἀπέθανεν, εὐκληῖς μὲν αὐτοὶ ἡ τελευτὴ γένετο, περηφανὴς δὲ ὁ τάφος, χαλκαὶ δὲ αἱ εἰκόνες τῶν πλήστων οἴκοις ἑστάσιν, οἱ γονεῖς δὲ ἐν τιμᾷ εἰσι, Λειτουργίας τ᾽ ἐξουμπάσης καὶ εἰσφορᾶς ἀπειλαγμένοι, οὐ γάρ τις γε φεύγων ὑμῶν ἐτελεύτα ἐμοῦ ἄγοντος. Καὶ νοῦν τοὺς ἀπολέμους ὑμῶν ζηλωτοὺς τοῖς οἴκοι ἀποπέμψειν ἔμελλον. Ἀλλ᾽ ἐπ᾽ ἐδ᾽ ἔπαντες ἀπιέναι βούλεσθε, ἄπειτε πάντες, καὶ ἀπελθόντες οἴκοι ἀπαγγέλλατε ὅτι τὸν βασιλέα ὑμῶν Ἀλέξανδρον, νικῶντα μὲν Πέρσας καὶ Μήδους καὶ Βακτρίους καὶ Σάκας, καταστρεψάμενον δուξίους τε καὶ Ἀραχωτοὺς καὶ δράγγας, κεκτημένον δὲ καὶ Παρθυΐους καὶ Χορασμίους καὶ Ὑρκανίους, ἔσται ἐπὶ τὴν θάλασσαν τὴν Κασπίαν, ὑπερβάντα δὲ τὸν Κάυκασον ὑπὲρ τὰς Κασπίας πύλας, καὶ περάσαντα ὄξον τε ποταμὸν καὶ τάναιν, ἔτι δὲ τὸν Ἰνδὸν ποταμὸν, οὐδενὶ ἄλλοι ὅτι μὴ διονούσοι περαθέντα, καὶ τὸν Ὑδάσπην καὶ τὸν Ἀκεσίνην καὶ τὸν Ὑδραώτην καὶ τὸν Ὕφασιν διαπεράσαντα ἂν ἐμὴ ὑμεῖς ἀποκνήσατε, καὶ ἐς τὴν μεγάλην θάλασσαν κατ᾽ ἀμφοτέρα τοῦ Ἰνδοῦ τὰ στόματα ἐμβαλλόντα, καὶ διὰ τῆς Γαδροσίας τῆς ἐρήμου ἐλθόντα, εἴว δέσπω πρόσθεν σὺν στρατιαὶ ἔλθε, καὶ Καρμανίαν ἐν παρόδοι προσκτησάμενον καὶ τὴν ὀρητὸν γῆν, περιπεπλευκότως δ᾽ ἐδ᾽ αὐτοὶ τοῦ ναυτικοῦ, τὴν ἀπ᾽ Ἰνδῶν γῆς εἰς Πέρσας θάλασσαν, ὃς εἰσοῦσα ἐπανηγάγετε, ἀπολειπόντες οἴκεσθε, παραδόντες φύλασσιν τοῖς νενικημένοις βαρβάροις. Ταῦτα ὑμῖν καὶ πρὸς ἀνθρώπων ἴσως εὐκλεᾶ καὶ πρὸς θεῶν ὅσια δήπου ἔσται ἀπαγγελθέντα. Ἄπειτε.